కుమార్ తెలంగాణ సోషల్ స్టూడెంట్ అసోసియేషన్ గ్రేటర్ హైదరాబాద్ వర్కింగ్ ప్రెసిడెంట్ టీవీ టవర్ ముసరంబాగ్ చౌరస్తాలో మహనీయుల జయంతి ఉత్సవాలని పురస్కరించుకొని అన్నదాన కార్యక్రమం అదేవిధంగా పుస్తకాల పంపిణీ కార్యక్రమం ఉన్నది కావున ఈ యొక్క కార్యక్రమానికి మీడియా ప్రతినిధులు అదేవిధంగా విద్యార్థి నాయకులు అదేవిధంగా పార్టీలకి అతీతంగా వచ్చి ఈ యొక్క కార్యక్రమాన్ని విజయవంతం చేయవలసిందిగా కోరుకుంటున్నాం. ఈ యొక్క కార్యక్రమానికి ముఖ్య అతిథులుగా ఆర్ కృష్ణయ్య రాజ్యసభ సభ్యులు, అదేవిధంగా మలక్పేట్ ఎమ్మెల్యే వర్యుడు బల్లాల గారు, అదేవిధంగా ఎస్సీ కార్పొరేషన్ చైర్మన్ నాగరి ప్రీతం గారు, అదేవిధంగా ఈ యొక్క కార్యక్రమానికి తెలంగాణ సోషల్ స్టూడెంట్ అసోసియేషన్ ఫౌండర్ ప్రెసిడెంట్ కురెళ్ళ మహేష్ కుమార్ గారు విచ్చేస్తున్నారు. కావున ఈ యొక్క కార్యక్రమానికి మీ అందరూ వచ్చి విజయవంతం చేయవలసిందిగా కోరుకుంటున్నాం. థ్యాంక్ యూ. ఏమన్నట్టు ఈ రోజు రేపు ఎక్కువ తర్వాత